장갑 끼고 여기는 날싱한 거 다 풀고 장비를 하차하도록 하겠습니다. 천천히 왔는데 한 2시간 한 20분 걸리는 거 아니에요? 아, 화보 화천? 화보 여기 이게 있는데 백두대간 화령 상주시 화서면 상공 하여튼 뭐 이게 있네요. 백두대간은 백두산에서 지리산까지 국토의 골격을 이루는 산줄기로서 민족의 정기의 상징이요 자연 생태계의 보고이다. 총 연장거리 1400km 중 상주 구간은 69.5km이며 화령은 고려 때 이곳 일대를 관할하던 화령현의 지명이고 북쪽은 봉황산을 거쳐 속리산 문장대로 남쪽은 국수봉으로 이어지며 낙동강과 금강의 분수령을 이룬다. 2007년 9월 9일 산림청 경상북도 상주시에서 만들었다 하네요. 백두대간. 자, 일단 여기까지 하고 장비 하차하겠습니다.